ប្រមួយតាមព្រំប្រទល់ដែនខាងកើតគឺរក្សាសន្តិសុខឲ្យប្រជាជនយួននៅតាមខេត្តជាប់ព្រំដែនដែលមានខេត្តពីរនៅក្នុងស្រុកយួនខេត្តពីរនៅក្នុងស្រុកខ្មែរនិងខេត្តពីរនៅក្នុងស្រុកឡាវថ្មីថ្មីនេះប្រជាជាតិខ្មែរដែលរងទុក្ខវេទនាជួបការលំបាកពីរឿងដីធ្លីបានមកតវ៉ានៅភ្នំពេញ
ញនៅមុខរដ្ឋសភាហើយនាំគ្នាដើរពីក្រសួងពាក់ព័ន្ធមកឈប់សម្រាកនៅវត្តសាមគ្គីរាំងសីព្រោះគ្មានលុយជិះរថយន្តឈ្នួលខ្លះមកពីកោះកុងខ្លះមកពីខេត្តរតនគិរីលះដើម្បីមកតវ៉ានៅមុខក្រសួងនគររូបនីយកម្មហើយត្រូវបង្ខំខ្លួនមកដេកស្នាក់តាមផ្លូវកណ្ដាលវាលនៅមុខវត្តសាមគ្គីរាំងសីឬក្រៅវត្តព្រោះរដ្ឋអំណាចភ្នំពេញប្រើការគាបសង្កត់ហាមឃាត់វត្តសាមគ្គីរាំងសីមិនអនុញ្ញាតឲ្យជនរងគ្រោះជាអ្នកតវ៉ាចូលស្នាក់នៅក្នុងវត្តទេអ្នកខ្លះស្រែកថាគេនឹងទាមទារយុត្តិធម៌រហូតបើពំបានយុត្តិធម៌ទេគេសុកចិត្តស្លាប់នៅភ្នំពេញនៅលើលោកនេះគ្មានអ្វីដែលប្រកបដោយអយុត្តិធម៌ដូចនៅកម្ពុជាដែលថ្នាក់ដឹកនាំហ៊ុនសែនបកប្រជាជនច្បាមយកដីធ្លីពលរដ្ឋឬដីធ្លីរដ្ឋធ្វើជាសម្បត្តិតខ្លួនឬជួលជាដីសម្បទានឲ្យវិនិយោគម៉ាហ្វីយ៉ាជាតិនិងអន្តរជាតិរដ្ឋាភិបាលនិងស្ថាប័នតុលាការពុករលួយដែលជាចេញមុខការពារអំពើអយុត្តិធម៌បែបនេះទៀតនៅតាមខេត្តខ្លះគេរុះរើផ្ទះចាប់ម្ចាស់ដីបញ្ចូលគុកទៀតផងបដិវត្តការឈូកដែលជាបដិវត្តដើម្បីមនុស្សជាតិមិនយល់តតែសោះថាហេតុអ្វីបានជាពួកដេរិឆានទាំងនេះវាអាចរស់សុខស្រួលលើកំណត់ទុកនៃប្រជាជាតិខ្មែរដែលវេទនាខ្លោចផ្សាបែបនេះបានប្រហែលជាពួកវាមានសភាវៈជាក្រុមដេរិឆានមែនហើយនៅអ៊ីស្រាអែលទោះជាប្រទេសគេថាត់នៅក្នុងសភាពគ្រោះថ្នាក់ប្រឈមមុខជាមួយប្រទេសអារ៉ាប់រាប់រយលានអ្នកក៏ដោយក៏ប្រទេសនេះអាចបន្តប្រើលទ្ធិប្រជាធិបតេយ្យក្នុងសង្គមយុត្តិធម៌នីតិរដ្ឋបានដែរឧទាហរណ៍លោកម៉ូសេកាត់សាអតីតប្រធានាធិបតីអ៊ីស្រាអែលត្រូវបានដោះលែងក្រោយពីគាត់បានជាប់ពន្ធនាគារចាប់ពីឆ្នាំ2011មកព្រោះលោកទទួលទោសពីការចាប់រំលោភលើស្ត្រីភេទការដោះលែងនេះគឺជាផ្នែកនៃយុត្តិធម៌មួយព្រោះជាលទ្ធផលដែលលោកកាត់សាស្ត្របានអនុវត្តទោះនៅក្នុងពន្ធនាគារមកហើយពុំមែនដូចនៅកម្ពុជាហ៊ុនសែនបកប្រជាជនបញ្ជាឲ្យតុលាការខ្មែរចាប់សកម្មជនអង្គការស៊ីវិលអ្នកនយោបាយឬពលករឬពលរដ្ឋសាមញ្ញឲ្យជាប់គុកហើយបង្គាប់បញ្ជាតុលាការឲ្យកាត់ទោសពួកគេជាប់ពន្ធនាគាររាប់ឆ្នាំបន្ទាប់វាប្រើស្ដេចទីងមោងឲ្យដោះលែងសាច់តែក្បាលចិត្តវាក្នុងកលល្បិចទាញចំណេញបំផិតបំភ័យអ្នកប្រឆាំងវាដូច្នេះវាគ្មានច្រកចេញតាមនីតិរដ្ឋណាមួយក្រៅពីស្ថាប័នឯករាជ្យឬក៏ក្រៅពីការស្លាប់តៃហោងដល់កំហឹងប្រជាជាតិខ្មែរដែលជាទូទៅនាំគ្នាស្អប់ហ៊ុនសែននេះទេទំនាក់ទំនងសហរដ្ឋអាមេរិកនិងរុស្ស៊ីត្រូវបានបង្កកហើយកំពុងរងចាំសន្ទុះថ្មីជាមួយប្រធានាធិបតីថ្មីគឺលោកដូណាល់ត្រាំនិងលោកពូទីនតែលោកដូណាល់ត្រាំនិងលោកពូទីនបានប្រកាសរៀងខ្លួនថានឹងបង្កើតសក្តានុពលនៃធម្មពលអាវុធបរិមាណលោនៃប្រទេសគេរៀងខ្លួនដែលធ្វើឲ្យពិភពលោកមានការបារម្ភមួយកម្រិតទៀតនៅសាធារណរដ្ឋប្រជាធិបតេយ្យកុងហ្គោអ្នកនយោបាយប្រឆាំងបានចុះសម្រុងគ្នាជាមួយរដ្ឋាភិបាលឲ្យមានរយៈពេលឆ្លងកាត់ដើម្បីលោកកាប៊ីឡាគ្រប់គ្រងប្រទេសរហូតដល់ចប់ឆ្នាំ2017តែលោកកាប៊ីឡានិងរដ្ឋាភិបាលមិនត្រូវកែរដ្ឋធម្មនុញ្ញអនុញ្ញាតឲ្យប្រធានាធិបតីណាមួយអាចឈរឈ្មោះជាប្រធានាធិបតីគ្រប់គ្រងប្រទេសបាន3ដងទេការបើកកម្មញុងបោលសម្រុកបុកសម្លាប់ជនជាតិអាល្លឺម៉ង់12នាក់និងរបួស48នាក់បាននាំឲ្យអន្តរជាតិមានការបារម្ភយ៉ាងខ្លាំងពីការវិវត្តនៃទំនាក់ទំនងពិភពលោកជាពិសេសលើវាសនាប្រជាជាតិក្នុងមជ្ឈមបូព៌ាដែលខ្លាចជាជនភៀសខ្លួនសំសិទ្ធិជ្រកកោនរាប់លាននៅអឺរ៉ុបគ្រាន់តែក្នុងឆ្នាំ2016នេះជនភៀសខ្លួនដែលស្លាប់ពេលឆ្លងសមុទ្រមេឌីតឺរ៉ាណេមកអឺរ៉ុបមានប្រហែល5000នាក់នៅថ្ងៃ23ធ្នូនេះអាលីសអាមេរីជនដែលគេសង្ស័យថាបានបើកកម្មញុងសម្លាប់ជនជាតិអាល្លឺម៉ង់
ងនៅបាក់ឡាំងត្រូវបានប៉ូលីសអ៊ីតាលីបាញ់សម្លាប់ពេលអានីសអាមរីរត់ចេញពីអាល្លឺម៉ង់ចូលស្រុកបារាំងរួចចូលអ៊ីតាលីហើយបានដកកំភ្លើងបាញ់ប៉ូលីសអ៊ីតាលីរបួសពេលដែលប៉ូលីសឆែកឆេរអត្តសញ្ញាណប័ណ្ណរបស់គេក្នុងរឿងទម្លាក់គ្រាប់បាយសម្លាប់ប្រជាជាតិអត្តរើសមុខនៅសេរីប្រទេសលេសតិនស្ទាយបានស្នើញត្តិមួយសូមឲ្យមហាសន្និបាតអង្គការសហប្រជាជាតិបង្កើតអង្គភាពឯករាជ្យស៊ើបអង្កេតរឿងប្រឡាយពូជសាសន៍នៅសេរីមហាសន្និបាតបានបោះឆ្នោតយល់ព្រមតាមសម្លេង105និងប្រឆាំង5សម្លេងហើយអនុប្រវត្តិ52សម្លេងបដិវត្តការឈូកនៅមានមន្ទិលសង្ស័យច្រើនលើប្រសិទ្ធភាពនៃការសម្រេចនានាដ៏ច្រើនមកហើយនៃអង្គការសហប្រជាជាតិព្រោះគឺប្រជាជាតិនានាដែលរងគ្រោះពុំមែនមហាអំណាចនានាដែលខុបខិតក្នុងរឿងសេរីនេះទេបដិវត្តការឈូកពៀវនីឲ្យមានការអូសទម្លាក់អនសានបកប្រជាជននិងដញ្ញាណានិគមយួនក្នុងអហង្សាព្រោះដើម្បីកម្ពុជានិងប្រជាជាតិខ្មែររស់បន្តពុំមែនដើម្បីឲ្យកម្ពុជាខូចខាតខ្ទេចខ្ទាំនិងសម្លាប់ប្រជាជាតិខ្មែរបន្ថែមនោះឡើយនេះគឺជាយុទ្ធវិធីរំលំរបបផ្ដាច់ការដើម្បីទទួលបាននៅរបបនិងសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យក្នុងសន្តិភាពបដិវត្តការឈូកមើលឃើញថ្ងៃ20-21ធ្នូ2016កន្លងមកថាជាថ្ងៃចុងក្រោយនិងឆ្នាំចុងក្រោយដែលហ៊ុនសែនវាអាចសម្លាប់កម្ពុជានិងសម្រេចវាសនាកម្ពុជាពោលគឺក្នុងរយៈពេល740ឆ្នាំមកហើយគឺពីថ្ងៃ7មករា1979ដល់ថ្ងៃ7មករា2016បដិវត្តការឈូកសូមរំលឹកប្រាប់ប្រជាជាតិខ្មែរថាកម្ពុជាបានស្លាប់ពីរលើកមកហើយលើកទី1នៅថ្ងៃ4មិថុនា1949ពេលដែលសីហនុយល់ព្រមប្រគល់កម្ពុជាក្រោមឲ្យវៀតណាមពោលគឺ67ឆ្នាំមកហើយលើកទី2គឺរបបហ៊ុនសែនបកប្រជាជនអាយ៉ងយួនដែលបានសម្រេចដាក់អាណានិគមថ្មីយួននូពនីយកម្មជាជំហរលើកម្ពុជាក្បត់ជាតិបានដោយរលូនទោះជាមានកិច្ចព្រមព្រៀងអន្តរជាតិនៅទីក្រុងប៉ារី23 ដុល្លារ 1991សម្រាប់ឲ្យប្រជាជាតិខ្មែរការពារមាតុភូមិបានទទួលឯករាជ្យនិងពលរណភាពទឹកដីហើយអាចនាំឲ្យប្រជាជាតិខ្មែរទទួលបានសិទ្ធិសេរីភាពជាមនុស្សជាតិនិងអនុវត្តលទ្ធិប្រជាធិបតេយ្យជាប្រជាជាតិសេរីក៏ដោយគឺហ៊ុនសែនវាសុខចិត្តបន្តធ្វើជាសត្វដេរឆានជាជនក្បត់ជាតិនិងផ្ដាច់ការផ្ដាច់ញាបំរើយន់នូពលីយកម្មរហូតដល់ថ្ងៃដែលវាត្រូវស្លាប់តៃហោងព្រោះវាប្រកាសថាវានឹងគ្រប់គ្រងកម្ពុជារហូតវាបានអាយុ99ឆ្នាំនេះហើយជាទង្វើនិងស្ថានភាពជាក់ស្ដែងនៃក្រមក្បត់ជាតិខ្មែរនៅកម្ពុជារណបយួនទី1ព្រោះយួនធ្វើអាណានិគមលើកម្ពុជាតាមការបោកប្រាស់រាជជននិយមទី2បោកប្រាស់ខ្មែរអ្នកស្នេហាជាតិនៅក្នុងរដ្ឋាភិបាលចម្រោះត្រីភាគីបានសម្រេចតាមការប្រាហ៊ុនសែនបកប្រជាជនជាអាយ៉ងដើម្បីលើកទឹកដីខ្មែរថ្មីថ្មីនេះរដ្ឋាភិបាលកម្ពុជាបំរុងធ្វើច្បាប់ដាក់ទោសជនណាដែលនៅក្នុង Facebook ហ៊ានមើងងាយស្ដេចសីហមុនីទីមូងតាមការកាត់តជារូបថតរូបភាពមើងងាយមើលថោកស្ដេចទីមូងនេះចោះពួកវាដោយហ៊ុនសែនដែលបានសម្លុតស្ដេចសីហមុនីឲ្យចុះហត្ថលេខាក្បត់ជាតិគឺសន្ធិសញ្ញា2005ថាបើស្ដេចពុំស៊ីញេទេវានឹងរំលាយរាជានិយមទីមូងនេះចោលហើយបង្កើតជាសាធារណរដ្ឋទី2វិញតើវានឹងមានទោសអ្វីដែរទី2ព្រោះហ៊ុនសែនបកប្រជាជនគឺជាបកកុម្មុយនីសអាយ៉ងយួនហាណូយខ្លាចជាបកផ្ដាច់ការលើរាជជានិយមទី2ទីមោងនិងលើប្រជាជាតិខ្មែរវាបានពង្រីកឥទ្ធិពលគ្រួសារនិងបកពួកវាគ្រប់ទីទីគឺលើស្ថាប័នទ័ពនគរបាលកងរាជអាវុធហត្ថកងអង្គរៈលើស្ថាប័នរាជរដ្ឋាភិបាលលើស្ថាប័នសភាទាំងពីរលើស្ថាប័នតុលាការដោយប្រើកម្លាំងបង្ក្រាបលួចសម្លឹកឆ្នោតសម្លាប់ប្រជាជាតិខ្មែរជាអ្នកប្រឆាំងលើអង្គការក្រៅរដ្ឋាភិបាលនិងសង្គមស៊ីវិលទី3ព្រោះរបបប្រជានិយមទី2គឺជារបបទីមោងដែលមានវត្តមានត្រឹម
มใต้เจียสมบอกคราวสำหรับบอกประมาทเจียดนั่งมาเตอันตรายเจียดให้ลำใบเจียรมแรงเถื่อไออำเภอปลายกาหอนแสนปะเจียจนคลายเจียสลบฉบับบาไซฮามันนี้กรองเรียเจียสลัดติงมงคลายหอนแสนเดชานใต้ฉบับละตอนกรรมเลือเนี่ยเมื่อเงยสัดติงมงของเฟซบุ๊กถวยลายดำใบกาเปียดำไรสัดเจียมมนุษย์เชียดหรือดำไรสัดเชียดได้ชาติบุญพระปัญญโยบายในปัจจุบันสำหรับแต่เชียอุปกรณ์โยบายหลับลายบังครุบกัดถวยเอาไอ้รถทับบาลคนแสนสำรัดบังจบยุนนกปณิกรรมเลยกรรมปจีตามลัทธิประเจียทปไตเชียสมบ่อใครการบอชนาทจับปีชนะไม่ป้อนปรำบุญระกายสับปรำใบปีป้อนใบปีปอนปรำใบปีปอนละใบมกคือทัดในกรามกาบันล้อมในโกโจบอตรวตราและหนสานปะประเจียจนยวนระโหดและปัจจบันปัดวับกาชุกให้เวียทาเจียในยุรักบันไตรเจ้าให้ปะสำหรับสีแกมสักขาท้าเจ็บปะสังกุเจ้าปลัวปวกเกนอมคเนียเจ้ารับสะเพียชนำปีปอนลับใบดำใบทรงกระล้มขบักเจ็บเจ็บมวยเจ้าหายปวกเกปมบานสำหรับคลาและขนองรุ่งนุ่ล่าติปรามปลัวปัจเจกขมาปัจจบันปลัวกรามอำนาจไกลกาชิชวนมังกราบได้รับอำนาจเปรย์ไซกันเจ้าบอร์เตยุนผลสารปะปัจเจจนยวนปล่อเฮิร์นได้ชาญเห็นจับสกรรมจนเชื่อสังคมสีวินเนโยบายนั่งประจิตจิตขมายตึกดักกุบดาวจอดปลอกกังเกตตามฉบับได้เวียบานบังการตามประปวนสะเพีย5สบกมวยกลายปีเล็กแรงโตเอาการสขาได้ขมิ้นโตตัวแต่ซอกโปรแกรมสขาเลยเมียนอภัยไอกระสัดเจดำนางเรียออนแสนบรรโตกโกกกายบำพลังสมารได้เนสนาหาจิตขมายกันแต่คลังลางคลังล้างลำใบเวียสำหรับโกดายบ่บังโกปลุมดันขมายอ้อยบานจับเมื่อร้อยเพร้อยตามเมตรทานมวยเพียหาสปอนนี่ให้ได้น้อมอ้อยปฏิบัติการชุกให้ระบบคนแฟนเจอระบบเดริชานขบเจ็ดลักกาออกกระขมิ้นปีอุปกรณ์บำพลายบกกลหรือบำบัดบำบะบกกลคือกำเพลิงสำลับบำบัดด้านโดยเจกาสำลับเชี่ยวเชี่ยชดวัตถีปิสต์ปฏิกาไกมลัยสำลับกรรมกรเจปัตตกรในเลือดไทยเวงเสียงปรามเนะระบบเจ็บสายสับเนะทำไมนี่คณะกรรมการสภาบางก็ให้โซเคงบอกซัวปีกาวิวัฒในการเสพอังเกตเลื่อมรณะเพียบในการไล่แต่เพลงสำเร็จประเทศสภาเจ้าปฏิเสธมันพญาสมบัติเอาโซเคงเตะก็โดดเจียนในขนมเรียงได้แนะดำนางเรียสมบัญชบกาบะบังโกลปรมดานขมายวนพญาเตะเอาคนแสนได้คือเป็นนุเพลงสำเร็จมันบานเถื่อรายกิจระบบครุ่นเตะโดยชนะขนมระบบอัดขนมเฉียงปัจจุบันคือสมบูรณ์แต่บกโกลเมียนและคณะเชียร์ควะเชียร์มุกเชียร์ตรอปงได้เป็นแมนเชียร์มันลุสเชียร์เชียร์ประเชียร์เจ็ดขมายช่วยอภิวัตสถิสไรเพียบนั่งหลับทิพย์ประเชียร์เทปไตในประเทศการประเชียร์เตะบากรเล็กมือโปรติกรรมอันตรเชียร์ตีมวยอังกาสหประเชียร์เจ็ดได้กำปองบ่เมียนยักขนมปัญหาสลับรูทมทมเจ็ดแล้วในครองปิภพโลกฮะปมอาจบำเพ็ญเนตีระบอกล้วนอ่อยเมียนประสัตเพียบเตแต่สถาบันนี้ปมบันบัดในเลือตรงเวกบัดจิตปกระลวยอานิเตรสเปรย์ไซในระบอกผลสารนิเตผลสารปมเฮียนบัญชบวัตเมียนในอดลองกรมปรักษาสถิมนุเชดำนางอังกาสหประเชียดสำหรับคลอมมือสถิมนุในการประเชียดเตที่ปีโยงตามพอประยาวเศรษฐกิจนั่งในโยบายประเทศฉันได้บ้านสมกลลุ่มออกกระดเฉมวยขมายกระหอมปลปดหนังเสียนุก็กลมป้องกันเชียงหุ่นแสนปะประเจจุนลอยปุ่มควอลปีสัตย์ทิศไรเพียบในประเจจิตขมายเต้ตามการเอากำใจมกกรรมประเจี๊ยชักแปะกันดาลในบ่มนอลบอระเต้สารบเราขมิ้นดักและคันกายลำอสัตย์มนุหรืออภิบาลกิจละอไว้ลอยหุ่นแสนปะประเจจุนก็เฉลี่ยใจยกหมกใจเวีย
ปีกระทรวงแปะปวเวียดาวขมิ้นสถาบันนาอาจตรวจเป็นนักบันไลมกดอชนำปีปอนด์ประมวยนี้กัมปเชียจุมแปะบอเตประไฮประมวยเก้ากันละดอลลาร์นี่เกปมจอนกัดปีบ่มนอลไอกระจนเจ็ดปรามเก้าดอลลาร์บันไทยเตเต้คนสายเวียสไรอัดขมา สมอิสหรัฐอเมริกลบจอลบ่มนอลสมัยซาเทอร์นารับเชียงบุญรอยเลียนดอลลาร์แต่เวียบันโตกใจบอลบอเตมวยชนะเจ็ดหมวยปอนเลียนดอลลาร์บันไทยปีประเทศเนียนเนียโดยเจ็ดเจนเจดามได้เวียอาจโยกหมกใจเวียขมิ้นดำลาเพียบให้เวียบันโตซาเทอร์นารับลนนอลท้าบ้านบังกออ่อยเมียนรบบอปลายปุชซะตามปัดคือกรมฮอนซานเซียนุ ปอลโปดพามันดองเต้นได้เชียร์เชียร์ตะโกปัดในขนมรบบอบขมายกระห้องปอลปอดที่ใบปลุกประเทศยวนบรรโตอันวัดมหัจจตานาในกรมรบบอบล้วนลอยบังคำกัดยกตึกใดปรมประตูนังเกาะเนียนเนี้ยกัดยกแดนตึกแดนสมมติขมายเพื่อจะทรบสมบัติรบบอบประเทศเวียดนามลอยสลบฉบับตามอนุสารณะยกโยคเนียมันจบมันหายระหดหมกดอลทั้งไง มาไพ่มาไพ่มวยทะลุปีปอนด์ดับประมวยนิเทศเชื่อมวยฮอนซานปะประจิตจนขบเชียดรัวรอเลิกเจ็บไปแท้ในดามอานัด สเพียในมวยในมวยริจแปะกันดาลอานัดริจจงบรรจบอานัดนักเด็กนอมยวนบางก็หายอายองขมาเจนนายกรัฐมนตรีเจ้ารัฐมนตรีกาบอดเจ้ารัฐมนตรีกาเปียประเทศเจ้าประเทศรัฐสเพียเจ้าประเทศคณะกรรมการจมรบพรมแดนขบเชียดเมปอลีเมนโกบาลนำใบปงริบปงเริงบังการอนุสารณะทำไมนำใบปงเริงอันวัดซอบฉบับ ซีจำเริงตามกาบังกราบเนียนเนียมอกเลยประเจี๊ยดขมายได้ประช่างอาณาในกลุ่มยุนจิตอาคาเมียนได้กำลังประเจี๊ยดขมายเต้ได้อาจเว้ยบ่มบักบ๊อบลักกาได้ดิชานในบ้านที่บุญรับสหรัฐอเมริกาเกตามดานสเพียบได้ดิชานอาณิเตรรัตนิจีเรียงระโหดแต่เกปมตอนเมียนปฏิกรรมดามใบประสิทธิเพียบจะได้ในจมพัวมกยุนจันได้เชลียนเปลี่ยนรมลบเลยตึกใดบ่มพลายทนเทนทอมจิต ในประเทศกัมพูชาเต้ที่พรำประเทศจักรมายของปงรองครัวตัวตัวกาบังคราบเก็บสังกัดจับดักกุบบรรโตอัดชบเช้าพรัวฮอนซานเวทเวชบับจับจองกรมรัฐสถิตสไรเพียโปรรับสถิตสหชีพองค์การสังคมสิวิลเนสซาลปอดเมียนเวทเวชบับบางเพลย์ออยรับทับปิบาลเมียนสถิตเลือกประปวนตุลาการเลือกสเพียอาจจับจองตรวจตราบัญชีตุลาการกองตัวเพื่อการเสพอังเกตเจ็บบัตรปรมตวนละ กลายมาคอนเซนต์ใบเจือเลือกแรงโตแต่คือเจ็บกอลบัดเลือกแรงโตนำใบยอกจำนายนโยบายเตอร์อนาคตเชฟเซนนำใบอาจบรรโตบ่มพลัดบ่มพลานปะสังครัวเจ้าอ่อยพัดปูดโดดเวียบานบ่มพลานปะฝนสัมปะปะลูกตาสันสานละรถมาหายที่ประมุ่ยสัตติมงทะเมียนเฮียนหาบหมดนำใบกาเปียกรรมปะเชียนนำปะเชียจักรมาเต้ตัวเชียไว้ได้เชียสัตย์ที่เราบอสไลฟ์ซ้อคอสไลฟ์นี่ ผมเห็นสำหรับสเตจสไลด์ได้การเลือกแรงตัวคือจะสถิตบอสไลด์ตามยุนตะการสนาดาวในยุโรปมันไตรแต่ฮอนไซน์ตั้งครูจะสไลด์พองเชื่อในยุโรปมันไตรพองเชื่อยมมาเรียกตุลาการพองคือจะในยุโรปมันไตรเจ้าในขนมระบบไอขนมเชียงตีปรำปีสเพียตั้งปีเชื่อสเพียติงมงอันวัดประปวนกรุบกรองตามกาบอชนาวทาสต์ตกมวยนำใบถวยฉบับบำราอำนาจ การนั่งบำราอาณาในกรมยุนปมแมนทวยฉบับดำใบกูรบสิทธิมนุษยชีตหรือสมารถได้ในรัฐธรรมนูญเตจเจ็บไปใส่จับปีซ้อมรังสีเพลอบานช่วยกายปล่อยปอนครบเกลือสเพียปีปีเพียใบอ่อยเตยเจ็บประปอนหาสับบุกมวยหมอกเพื่อเอาคนแสนเดือดครบกลองสุขมาดักเจริญนบยุนบานโดยเกจิใส่แหลงใดนี่ยี่ปีดำนางเรียกเก็บบ้านสนาเอาในยุรัฐมนตรี บัญชบกาบอกมังโกปรมแดนสั้นหรือทัวสมบัติสนาสมก็หายโศกให้หมอกซัวปีกาจิบยาวในการเซฟอังเกตเลือกเหตุการณ์โลกการเลยให้สำเร็จประเทศสเพียเจ้ามันเฮียนมันจูนสมบัติดำนางเรียกแต่อ้อยหุ่นซานดิซ
ประเทศรัฐสภาเจ้านี้เวียยุลพร้อมท่าเนื้อบ้านการขนมพุ่มยุ่นโดยชนะประเทศรัฐสภาเจ้านี้ผมแม่นเจียขมายปีกำนัดนกเต้คือเวียเจียยุ่นรั้วเปิดการในขนมพุ่มยุ่นตีประบายสถาบันตัวปลีนกอบาลกองเรียกอาวุธหัดต่างอ้อคือลำใบแต่กาเปียอำนาจไล่กากาเปียหงสันปะประเจจุนกาเปียครัวซาหงสันหนึ่งครัวซาปะประเจจุนโรคซีเจมวยจุนตุจรัตมาฟ้าหนึ่งชิจวนประเจจิตขมาย กองประหลาดปีคือคนมันนัดเชียร์แกเมบัญเชียกากองตัวหนึ่งคนมันนัดเชียร์เมบัญเชียกากองไอกระเพียบซื้อบังเกตกองประซาขโมยดำลองบัดแพ้หรือยวนกันโตจังกบาลจังคล้วนเมียนมกเนติทมทมในขนมตะกอบาลปลิสกองอังกฤษหรือในขนมกองเรียกอวตารโดยชนะประจิตจิตทำไมเมียนมาจุบายแต่มวยก็คือชกประกลอำนาจประจิตจิตเอาปู้อากระบอกเชียร์ไรกา เดชานตามบรรยากาศบอชนอตบรรลอมเนียทำไมนี่ฮิตเลอร์ไซส์สคาเครียดตะกอแต่บานบังกราปตะกรรมเลยเลวไทยเวงเซิงเนมกส่วนการัญญาบานโจรวมขนองกาโคสนาออยคนแสนปะประเจจนยวนขนองไอสันทานซีวิลลอยบัญเจให้บัญเจติดทาเวียเถอขนองเนียมตัวระบอเวียเจียปอรัดไอกระจนตาปอลสะเรือนกลนกิมมังสุ เพียบกายกับยานไซสุขามเมียนเนตีในขนมกันนักกรรมมาธิกากันดาปะประเชชนยวนขนมเนียมจะไอกระจนรื้อ พวกเวียดต่างอ้อเมียนเนตีในขนมกองตัวในขนมสเพียในขนมปะในขนมสถาบันนั่งในขนมปะประเชชนพองได้ตีประมวลรวบปัจจุบันทนเทียนรอคือตรวจสมบัติคนสารปะประเชชนหนึ่งปะพวกได้ไปอาทเวลิคัดฮอดบันโตไอโกนเจ้าเชื่อภัยสันดานระบอบเวียดระอัดบังปนดาไวไล่นี่ผมกัดปีเวียโยกลุยรอบเลียนแต่เต็งเซวาปีเขมรเปลี่ยน เนี่ยเชียยุบจนละดำใบบอมพลายปะนโยบายหรือบกกลหน้าและประชังกรมเวียดพองตาเวียเอาทีสวรรค์ทาใส่จำรานภายสวรรค์นรก กองเสนาเนี่ยกองอังกฤษละปนมันสับเลียนดอลลาร์ดำใบจันจำปุ๋ยเวียบอมพลานเจียขมายดังสถิตสไลเพียประเจี๊ยดขมายที่ดอกคำใจบอร์เตมกดอชนำปีปอนดับประมวยนี่เมียนประหายเชียงประมวยเก่าดอลลาร์ไฮนี่ผมตอนกัดปีบ่มนอลไอกระจนได้รับการประเชียร์เนียพองบ่มนอลเตอร์บานปลาปลาขมิ้นลำลาเพียบตัวเจนในขนมพนัยให้ทารัชนาสัมปวนขนมวินิยกก็ได้ เชื่อมวยคะแนนนี้รัฐบาลไทยยกประซองกำใจแต่งดามแต่งกาถืออาชีพเพียประเชียดเชียดขมายเจนนรัตกาละลุมบันลุมบะปรัฐวิกาเจ็ดปมเมียนรัตเพียบบำราชีวเพียบเจียประคายเอาเนรัตกาบางเต อนาคตในกัมพูชาที่มวยบาประเจจิตขมายปมเรือบอมราหรือเรือบอมราปมรวดปีกระยำยวนหนึ่งอำนาจหลักกาคนแสนบานเตนุกัมพูชาหนึ่งคลายเจียนานิคมยวนโดยกัมพูชาคราวหายประเจจิตขมายหนึ่งคลายจากยมกันเจียยวนคนแสนปรมเมียนทาเวียนหนึ่งกรุบกรองกัมพูชาเราโฮดเวียนอายุไกลสับปรมบุญชนำคือขนมโกลบอมน้องบอมรายุนโนปนิยกรรมอ้อยบานสำลักเชียสถาปโปขบเจ็ด ขมายครูนเองแต่ปัจจุบันการชุกเชื้อเจ้าทวีนหนึ่งซีอาจพับตึกโนเวียหายสลับไตเฮาตัวเกิดการจมื้ออัลไซเมอร์มดเวียนอายุไกลสับประบุญชนำบาปจิตจิตขมายเหมือนเงือบบาเบาเตหายบาอันตรายเชียบันโตบัดไนหายบาฮอนแซนปะประเจจุนในแต่อาจปลาอำนาจรายการมันกรบฉบับอันตรายเชียบฉบับเชียหายบายวนในแต่กกคลื่นเคลียนเปลี่ยนโปรณะเพียบตึกได้เล็บกรรมปัจจัยบันโต นุกกัมพูชานังประเจจิตขมายนังสลับเจริญคาติปีขนมปาริบอดอัดขนมเชียงปัจจุบันแบบนี้อำเภอปลายกาอัดนังมันโตในขนมกัมพูชาตามระยะการบอชนอตบันล้อมเจริญนิรันต์ตามการซุ่มกลุ่มประทัดตราระบอสลาติมูตามการซุ่มกลุ่มซีเปในปะเนียเนียขนมระบอบอายองที่ใบที่ประเพียบนโยบายในคณะปะเนียเนียปัจจุบันคือกรอนแต่เชื้อสกรรมมาเพียบลมอ
ខ្មែរនឹងស្លាប់គឺរឿងបំរះ
ដោយឈរលើស្មារតីនៃសមលុញអង្គការសហប្រជាជាតិឈរលើកិច្ចព្រមព្រៀងប៉ារី23 ដុល្លារ 1991ឈរលើសេចក្តីថ្លែងការណ៍ជាសកលនៃសិទ្ធិមនុស្សខ្មែរត្រូវធ្វើពហិការកុំទៅបោះឆ្នោតដើម្បីរក្សាទុកអំណាចគ្រប់បែបយ៉ាងក្នុងកណ្ដាប់ដៃនៃប្រជាជាតិខ្មែរព្រោះជាការបោះឆ្នោតបន្លំម្ដងហើយម្ដងទៀតទោះចាញ់ឬឈ្នះសម្រាប់បកណាមួយគឺជាការចាញ់បោកហ៊ុនសែនបកប្រជាជននិងយួនហាណូយព្រោះវានឹងបន្លំយកឈ្នះឲ្យបានម្ដងហើយម្ដងទៀតជាដាច់ខាតសំខាន់ប្រជាជាតិខ្មែរត្រូវតែប្តេជ្ញាតស៊ូពហិការយកឈ្នះលើហ៊ុនសែនជនផ្ដាច់ការយកឈ្នះលើអាណានិគមយួនហាណូយឆ្លៀតពៀនកម្ពុជាដើម្បីរក្សាទុកអំណាចប្រជាជាតិខ្មែរនៅក្នុងដៃដើម្បីធ្វើបដិវត្តដេញអាណានិគមយួននឹងផ្ដោផ្លាស់របបអ្នកដឹកនាំផ្ដោចិត្តគំនិតនៃប្រជាជាតិខ្មែរទាំងមូលក្នុងទំនាក់ទំនងជាមួយថ្នាក់ដឹកនាំបរទេសនានាក្នុងសាយវៀនអន្តរជាតិយួនវាអាចយកកម្ពុជាបានគឺព្រោះប្រជាជាតិខ្មែរទាំងអស់គ្នាធ្វើប្រហែសគ្រប់សម័យកាលកាលពីថ្ងៃ4 មិថុនា 1949ក្រោមការគ្រប់គ្រងរបស់សៀនុកាលពីថ្ងៃ7 មករា 1979ក្រោមការគ្រប់គ្រងរបស់ហ៊ុនសែនហេងសំរិនព្រោះសេហនុមានមនិចជាភរិយាជាស្រីបំរើយួនព្រោះហ៊ុនសែនបកប្រជាជនជាអាយ៉ងកញ្ចេះយួនព្រោះរបបប្រជានិយមជារបបទីងមោងបានខ្លាយជាអាយ៉ងហ៊ុនសែនបកប្រជាជននិងអាយ៉ងយួនដោយប្រយោលព្រោះគណៈបកនយោបាយនានាគេបានខ្លាយជាឧបករណ៍នយោបាយនៅក្នុងរបបកញ្ចេះយួនដើម្បីចូលរួមបោះឆ្នោតជាសម្បកក្រៅបន្តឲ្យយួនធ្វើយួននូពនីយកម្មតាមរយៈនយោបាយហ៊ុនសែនបកប្រជាជនគ្រប់គ្រងកម្ពុជាដោយស្របច្បាប់តើខ្មែរត្រូវធ្វើយ៉ាងណាដើម្បីឲ្យកម្ពុជាកណ្ដាលមិនបាត់បង់ទឹកដីទៅឲ្យយួនហាណូយដូចដែនដីកម្ពុជាក្រោមទី1មិនត្រូវទទួលស្គាល់ការបោះបង្គោលព្រំប្រទល់បច្ចុប្បន្នរវាងហ៊ុនសែននិងយួនហាណូយទេព្រោះគឺជាការព្រមព្រៀងជាចង្វាយយួនហាណូយជាមួយហ៊ុនសែនបកប្រជាជនជាអាយ៉ងទី2មិនត្រូវចូលរួមបោះឆ្នោតដល់អំណាចឲ្យបកនានាទៀតដើម្បីផ្ដល់និត្យានុគលភាពឲ្យរដ្ឋាភិបាលអាយ៉ងក្បត់ចិត្តសុំក្រលុំក្បត់ចិត្តបន្តទៀតឡើយទី3ទាមទារឲ្យលុបសន្ធិសញ្ញាអាណានិគមនានាចោលចេញគឺសន្ធិសញ្ញាឆ្នាំ1979 1982 1983 1985និងសន្ធិសញ្ញាបំពេញបន្ថែម2005ទើបជាការគោរពតាមកិច្ចព្រមព្រៀងអន្តរជាតិថ្ងៃ23 ដុល្លារ 1991សម្រាប់កម្ពុជានិងប្រជាជាតិខ្មែរទី4កម្ពុជាបានទទួលឯករាជ្យហើយទើបប្រជាជាតិខ្មែរនាំគ្នាបង្កើតរដ្ឋាភិបាលបង្រួបជាតិមួយក្រោមការគ្រប់គ្រងដោយអង្គការសហប្រជាជាតិជាបណ្ដោះអាសន្នទី5ពេលនោះហើយដែលរដ្ឋាភិបាលបង្រួបជាតិអាចតាក់តែងជ្រើសរើសយករដ្ឋធម្មនុញ្ញថ្មីជារាជានិយមឬសាធារណរដ្ឋរួចដាក់ឲ្យប្រជាជាតិខ្មែរជ្រើសរើសតាមការធ្វើប្រជាមតិទី6គឺរដ្ឋាភិបាលបង្រួមជាតិនេះឯងដែលត្រូវតាក់តែងច្បាប់បោះឆ្នោតជាមួយអង្គការសហប្រជាជាតិបង្កើតកោជបោះថ្មីឯករាជ្យដើម្បីបំរើសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យនៃប្រជាជាតិខ្មែរទីបញ្ចប់ទី7គឺសភាថ្មីដែលមានភារៈរើសស្ថាប័នឯករាជ្យនានាដែលមានចែងនៅក្នុងរដ្ឋធម្មនុញ្ញថ្មីនេះហើយជាដំណោះស្រាយត្រួសនៃបដិវត្តការឈូកខ្មែរអើយក្រោកឡើងនាំគ្នាងើបធ្វើបាតកម្មដេញយួននិងដេញហ៊ុនសែននៅទីក្រុងប៉ារីសថ្ងៃ7មករាឆ្នាំ2017នាំគ្នាដើរហែពីទីលានប្រជាធិបតេយ្យត្រូកាដេរ៉ូរហូតដល់មុខគេហដ្ឋានទូតខ្មែរអាយ៉ងយួនខ្មែរគ្រប់រូបអាចធ្វើជាបដាដេញយួនដេញហ៊ុនសែនដោយសេរីនេះគឺជាសេរីភាពក្នុងសាមគ្គីភាពបើខ្មែរពុំក្រោកទេកម្ពុជាកណ្ដាលនឹងខ្លាយដូចជាកម្ពុជាក្រោមជាពុំខានឡើយខ្មែរបាត់បង់កម្ពុជាក្រោមនៅថ្ងៃ4 មិថុនា 1949ហើយកម្ពុជាកណ្ដាលកំពុងត្រូវយួនហាណូយចូលមកឈ្លានពានគ្រប់គ្រងបង្កើតព្រំដែនជាថ្មីក្នុងនាមមិត្តភាពសន្តិភាពជាចីរការ
លจับปิดทั้งไอ้ปรับเปลี่ยนกระไรมวยป้อนปรับบนระจัดจะปรับบนมาคือสามสับฉน้ำกระไรปิยวนบานเล็บกำปิเจกรามแต่งปีเลิกคือปลัวตายเมดักนอมขมายเจ้ามาเสียแต่งสลายแต่งเรียและกระตายปีปล่อยย้อยตัวคล้วนปิดตอนหาคนแซนเฮงจำเริญโซเคงเชียซึมสวากับห้องเฮาปรับห้องละหนึ่งเตยปล่อยจีจิตขมายเจปล่อยติดละมันละซาท้าจะจนกบเชียดอัดปล่อยไกมันลายจุ่มเรียบเรียบองพอนจนรวมจิตได้สับบรรจุปฏิบัติการชุบแต่งขนมสลกแต่งไกรสลกโสมอกุล